వెల్కమ్ టు కలగురగంప. యాక్చువల్లీ వాళ్ళ జస్ట్ ఇట్లా తిరుగుతూ ఉన్నా సడన్గా నాకు ఈ తీగ కనిపించింది. అయితే ఈ తీగ చూడంగానే నాకు డౌట్ వచ్చింది అనమాట. రీసెంట్గా మనము తిప్ప తీగ వీడియో రిలీజ్ చేశాక ప్రతి ఒక్కరు ఫొటోస్, చాలా మంది ఇన్స్టాలో ఫొటోస్ పంపిస్తున్నారు. ఇది తిప్ప తీగనా కాదా, తిప్ప తీగనా కాదా అని పంపిస్తున్నారు అనమాట. అందులో టూ కన్ఫ్యూజ్డ్గా ఆకులు కనపడుతున్నాయి. ఎందుకు ఇట్లా పంపిస్తున్నారు, వీళ్ళకి ఏం చూపించినాము, మనం ఏం కరెక్టే చూపించినా కదా, ఎందుకు ఇట్లా కన్ఫ్యూజ్ అవుతున్నారని డౌట్ వచ్చింది అనమాట. సో వాక్ చేస్తూ ఉంటే ఈ తీగ కనబడ్డది. యాక్చువల్గా ఏంటంటే ఈ తీగకు తిప్ప తీగకు వీళ్ళు కన్ఫ్యూజ్ అయిపోతున్నారు. అంటే ఆకులు ఇట్లనే కనబడుతున్నాయి, గ్రీన్ అంతా బుషి బుషి కనబడుతుంది, సేమ్ తిప్ప తీగ టైప్ కనబడుతుంది ఇది. కానీ తిప్ప తీగ కాదు ఇది. మా దగ్గర ఊర్లో దుసురు తీగ అంటారు, లేదంటే సిబ్బి తీగ అంటారు దీన్ని. సో దీని నుంచి జనరల్గా ఏమవుతుందంటే, చిన్నగా ఉన్నప్పుడు నేను చూస్తుంటే, ఇప్పుడు మన ఆవులకు కానీ ఎద్దులకు కానీ దున్నేటప్పుడు లేదంటే ఎక్కడైనా పొలంలోకి వెళ్ళి మధ్యలోకి వెళ్ళి తీసుకువెళ్ళేటప్పుడు అవి ఏమి మేయకుండా వాటి మూతికి ఒక బుట్టలు కట్టేటోళ్ళు అనమాట. అది దుసురు తీగతోనే ఆ బుట్టలు అల్లేటోళ్ళు. లేదంటే చిన్న చిన్న సిబ్బి తీగ అంటే ఎట్లా చెప్పాలి నేను మీకు, కుండలలో అన్నం వండినప్పుడు గంజి వార్చేవాళ్ళు కదా, ఆ గంజి వార్చడానికి ఆ కుండకొకటి లోపలికి ఒకటి ఇట్లా బుట్ట లాంటిది నెట్టేవాళ్ళు అనమాట. నెట్టి ఆ కుండల అన్నాన్ని ఇట్లా బోర్లు ఇస్తే గంజి వెళ్ళిపోయేది. సో ఇప్పట్లాగా స్టైల్ గిట్ట అంటే కుండలకు అంచులు ఉండవు కదా, జనరల్గా ఇంత పెద్ద కుండలో వండినప్పుడు అంచులు పట్టుకోవడానికి ఉండదు. ఇట్లా పెట్టుకొని ఇట్లా వేరే దాని మీద బోర్లు ఇస్తే ఆ బుట్టలో నుంచి గంజి వెళ్ళిపోయేది అనమాట. ఆ బుట్టను సిబ్బి అనేటోళ్ళు అనమాట. సిబ్బి కట్టి అన్నం ఉంచమ్మా అనేటోళ్ళు అనమాట. సో ఆ సిబ్బి కానీ ఆవులకి ఇట్లా మూతికి అంటే ఆవులకు కాదు, చిన్న దూడలకు తాళ్లతో కానీ దుసురు తీగతో కానీ చిన్న బుట్టలు మూతికి చేసేటోళ్ళు అనమాట. అట్లా దీన్ని సిబ్బి తీగ లేదంటే దుసురు తీగ అని అంటారు. ఈ తీగకు అండ్ మనం చూస్తున్నటువంటి తిప్ప తీగ కొంచెం సిమిలారిటీ ఉంటుంది కాబట్టి చాలామంది నాకు ఇది పంపిస్తున్నారు. యాక్చువల్గా ఇది కాదు, చాలా జాగ్రత్తగా చూడండి, ఇది కాదు, ఇది సిబ్బి తీగ అంటారు. ఆకులు కూడా ఇవి ఎట్లుంటాయంటే ఈ ట్రయాంగిల్ లాగా ఇట్లా, అంటే ఈ షార్ప్గా వచ్చేసి చిన్న చిన్నగా ఉండి మందంగా ఉంటుంది అనమాట. చూడండి ఇట్లా ఈ షేప్ కంప్లీట్గా డిఫరెంట్గా ఉంటుంది. ఆకు చూడడానికి అట్లున్నా కూడా ఈ ఇందులో ఉన్న అంటే థిక్నెస్ అదంతా డిఫరెంట్గా ఉంటుంది. ఇది చూడండి, జాగ్రత్తగా చూడండి, ఇది క్లోజప్లో నేను ఫోటో పెడతాను. సో ఇది సిబ్బి తీగ లేదంటే దుసురు తీగ. ఇది మన తిప్ప తీగ కాదు. తిప్ప తీగ కూడా ఈడన్నా కనిపించింది రండి చూద్దురు, కానీ అది కంప్లీట్గా డిఫరెంట్గా ఉంటుంది. అంతకుముందు ఫస్ట్ టైం చూపించినప్పుడు మనం ఇంట్లో చూపించినా కదా బృందావనంలో, ఇక్కడ ఒకటి ఉంది చూపిస్తారండి. సో మీకు ఆ చెట్టు దగ్గరకు పోయినా కంపేర్ చేయాలి కదా, ఎంత స్ట్రాంగ్గా ఉంటుందంటే దీంతో ఇట్లా అల్లుతారు చూడండి, ఆటోమేటిక్ ఇట్లా అల్లుకొని పోయి వస్తుంది. దీన్ని చాలా బాగా అల్లుతారు అనమాట, బాగా స్ట్రాంగ్ ఉంటుంది, అంత స్ట్రాంగ్ ఉంటుంది ఇది. రండి, ఇది కనబడుతుందో లేదో కానీ ఈ దుసురు తీగ అనేది ఇట్లా నేల మీద కూడా ఇట్లా పాకుతుంటుంది. మేము ఇట్లా పాకినవి తీసుకొచ్చి చిన్న ఉన్నప్పుడు బుట్టలు అల్లుకొని ఆడుకునేటోళ్ళం అనమాట. ఇది కూడా చూడండి ఎంత స్ట్రాంగ్ ఉంటుంది అంటే, ఇది ఇట్లా మనము తాళ్ళు వేడినా ఏం వేడినా కూడా ఇరిగిపోదు. ఫస్ట్ ఆఫ్ ఆల్ ఇరిగిపోదు. చూడండి ఇట్లా ఇరిగిపోవాలి కదా, ఇరిగిపోదు అనమాట. ఇట్లా తీసుకొని అల్లేటోళ్ళం మేము. ఇదేన్నో మూలకు ఉండాలా, మొన్ననే చాలా తెంపినాము. ఇదిగోండి, ఇది తిప్పతీగ. గోరకుంది, నేను మళ్ళీ చూపిస్తాను మీకు క్లియర్గా. ఈ హెల్దీ ఆకు ఎట్లుంటుందంటే ఆల్మోస్ట్ తమలపాకుకి ఈక్వల్గా ఉంటుంది అనమాట. చూడండి తమలపాకు లాగా ఉంటుంది, ఇది కొంచెం రౌండ్గా ఉంటుంది అంతే. ఇది తిప్పతీగ ఆకు, ఇది దుసురు తీగ లేదంటే సిబ్బి తీగ ఆకు. సో ఏంటంటే ఈ తిప్ప తీగ ఈ దుసురు తీగ లేదంటే దీనికి జాగ్రత్తగా అబ్జర్వ్ చేయండి, ఏది పడితే అది తినకండి.
క్లియర్గా కనబడుతుందా ఇప్పుడు డిఫరెన్స్? సో ఇప్పుడు క్లియర్గా అర్థమైంది అనుకుంటున్నా దుసురు తీగకు లేదంటే సిబ్బి తీగకు తిప్ప తీగకు డిఫరెన్స్ ఏంటనేది క్లియర్గా అర్థమైంది అనుకుంటున్నా, క్లియర్గా కనపడ్డది అనుకుంటున్నా. చాలా మంచిది, చాలా మెడిసినల్ వాల్యూస్ ఉన్నాయి. ఇమ్యూనిటీ సిస్టమ్ మాత్రం భయంకరంగా డెవలప్ అవుతుందంట. చాలా ఆర్టికల్స్ చదివాను. చాలా అంటే నేను వీడియో తీయక ముందు తీసాక కూడా మళ్ళీ ఇంకేదన్నా నేనేమైనా పొరపాటు చెప్పానా, ఇంకేమన్నా ఉందా, దీని గురించి ఇన్ఫర్మేషన్ ఏందనేసి చాలా చదివాను. అయితే ఈ ఆకు తినేటప్పుడు డైరెక్ట్గా తినాలనుకుంటే ఒక మిరియపు గింజ, మిరియం అంటే ఒక పెప్పర్ సీడ్ పెట్టుకొని తింటే ఇంకా సూపర్ ఉంటుందంట. అందుకే మా స్టాఫ్ అందరూ ఎర్లీ మార్నింగ్ రాగానే ఫస్ట్ ఆఫ్ ఆల్ ఇది కూడా ఒక 3-4 ప్రికాషన్స్ తీసుకుంటున్నాం ఎవ్రీడే రాగానే, అందరూ దాన్ని ఫాలో అయ్యేటట్టు. అందులో ఒకటి తిప్పతీగ ఒక మిరియం పెట్టేసి తినిపిస్తున్నాం అనమాట. అంటే దాన్ని ఉండలు చేసే ప్రాసెస్ అదంతా పెద్దగా అయిపోయి మధ్యలో కొంచెం నెగ్లెక్ట్ చేసినాము. అట్లా కాదనేసి మళ్ళీ దాన్ని పేస్ట్ చేసి ఉండలు చేసి అదంతా పని అయిపోతుంది. ఆ పని వల్ల ఏమవుతుందంటే మిస్ అయిపోతుంది అనమాట. ఇట్లా మిస్ కావద్దనేసి ఏం చేసిందంటే రాగానే ప్రతి ఒకరికి రెస్పాన్సిబిలిటీ ఇచ్చాము. ఆ ఒక్కరు ఏం చేయాలంటే అన్ని ఆకులు తెంపేసి, ఎంతమంది ఉన్నారు అంతమందికి ఇంత పెద్ద ఆకులు తెంపేసేసి కొంచెం ముదిరినాయి లేదా అయితే 2 ఆకులు మధ్యలో ఒక మిరియము లేదంటే బ్లాక్ పెప్పర్ పెట్టేసి ఇచ్చేస్తున్నాం అనమాట. వాళ్ళు నమిలి తినేస్తున్నారు. లిటిల్ బిట్ చేయదు అండ్ కొంచెం జిగటగా ఉంటుంది కానీ ఏం పర్లేదు. అయితే కొందరు పిల్లలు మేడం ఇది తిన్నాక బెల్లం పెట్టుండి అన్నారు. పెట్టినాక నాకు డౌట్ వచ్చింది, అరే అంటే జనరల్గా ఈ ఆయుర్వేదిక్ దాంట్లో ఏమవుతుందంటే ఒక చిన్నది ఏదైనా చేంజ్ అయినా కూడా దాని రిజల్ట్ డిఫరెంట్గా ఉంటుంది అనమాట. అసలు బెల్లం తినొచ్చా లేదని డౌట్ వచ్చింది. అయితే నిన్ననో మొన్న మళ్ళీ చిన్నికి ఇట్లనే ఆకిస్తే బెల్లం కావాలన్న చిన్న నీకు ఓకేనా అని అడిగినా అంటే అది లైట్ తీసుకోమమ్మ బాగానే ఉంది అన్నది. అంటే అమ్మ చిన్ని తినంగా లేని మా పిల్లలు ఎందుకు ఇట్లా అంటున్నారు అనేసి రేపటి నుంచి వాళ్ళకి బెల్లం బంద్, అది విషయం. ఓకే, ఇదనమాట. జాగ్రత్తగా అందరూ దొరికితే తెచ్చుకోండి. జస్ట్ బయటికి వెళ్తే చాలు, ఎక్కడ చెట్లున్నా, ఎక్కడ పొదలున్నా, ఎక్కడ గోడలున్నా ఇది మొలుస్తుంది ఆటోమేటిక్గా. చచ్చిపోయినట్టు ఉంటుంది, మళ్ళీ వచ్చేస్తుంది. దీనికి బ్యూటిఫుల్ గుత్తులుగా గ్రీన్గా కాయలు అవుతాయి. తర్వాత పళ్ళు అయినప్పుడు మాత్రం రెడ్గా బ్యూటిఫుల్గా ఉంటుంది వీటికి. ఓకే, ఇదనమాట విషయం. ఆల్మోస్ట్ తమలపాకు థిక్నెస్సే ఉంటుంది. ఆల్మోస్ట్ తమలపాకు అట్లనే కనపడుతుంది ఇది. బట్ మన తమలపాకులు ఇట్లా పొడుగు ఉండి నీట్గా కనపడతాయి. ఇది మాత్రం అదనమాట సంగతి. ఓకేనా, ఇది మొత్తం మీద ఇట్లా వాకింగ్కి వచ్చినందుకు మీకు ఆ డిఫరెన్స్ ఏదో చూపించగలిగాను. రోజు కనీసం అంటే 10-12 పిక్స్ వస్తున్నాయి. వాళ్ళు ఏం చేస్తారంటే ఇట్లా సడన్గా ఇట్లా తెచ్చి ఫోటోలో పెట్టే వరకు ఫోటో నాకు కన్ఫ్యూజింగ్గా కనపడుతుంది. మళ్ళీ క్లోజప్లో పెట్టండి అంటున్నారు. కొందరేమో ఓన్లీ ఆకు తెస్తున్నారు. ఆకు తెలిస్తే తెలియట్లేదు నాకు. అంటే దీనికి తేడా తెలియట్లా. అట్లా కాదు, తీగ దగ్గరికి వెళ్ళి కొంచెం క్లోజప్లా కొంచెం ఎక్కువ కనపడేటట్టు పెట్టండి అని అంటే అప్పుడు వాళ్ళకి మాత్రం కన్ఫర్మ్ చేయగలుగుతున్నా. సో మిగతా వాళ్ళకి చేయలేకపోయినా నాకు అర్థం కావట్లేదండి అని పెడుతున్నాను అనమాట, అది విషయం. సో ఆ కన్ఫ్యూజన్ ఏందన్న విషయం ఇప్పుడు నాకు క్లియర్గా అర్థమైపోయి అరే ఇది చూసి అది అనుకుంటున్నారా అని డౌట్ వచ్చేసేసి మళ్ళీ ఒక్కసారి క్లారిఫై చేయాలనేసి చేస్తున్నాను అనమాట. ఇది తిప్పతీగ కాదు, ఇది తిప్పతీగ ఎస్. ఓకే, ఇది నో, ఇది ఎస్. దీంతో బోల్డ్ పనులు ఉన్నాయి, అది వేరే పనులు. ఇది కాదు. తిప్పతీగ పెంచుకోవడం ఎలా? అరే తిప్పతీగ గింజలు ఉంటే ఇస్తా బా, నిజంగా నన్ను దొరుకుతుంది. ఈసారి నన్ను కనబడితే తీసిపెట్టి దాచిపెడదాం. ఇదన్నమాట విషయము. ఎవ్రీడే ఒక ఆకు తినేసేయండి. కషాయాలు మరిగించుకొని ఇవన్నీ ఓపిక ఉండదు. ఫస్ట్ ఆఫ్ ఆల్ మంచిదే, కానీ మనకంత ఓపిక ఉండదు కాబట్టి దొరికితే ఇట్లా తీసుకొని ఇట్లా తినేసేయండి, అది విషయం. వీటిలో కొన్ని ఉంటాయి. మేక అంటే అడవిలో పోతుంటే మేక ముట్టని ఆకు ఉంటుంది అనమాట. అంటే ఆ మేకలు ఏదన్నా తింటే కానీ ఒకే ఒక ఆకుని తినే అనమాట. ఆ ఆకు కనుక తింటే మొత్తం పొట్టలున్నదంతా బయటకు వస్తుంది అనమాట. ఊర్లల్లో ఎవరన్నా పాయిజన్ తీసుకున్నా, ఏదన్నా వాళ్ళకు ఫుడ్ పాయిజనింగ్ అయిందన్నా కూడా ఆ మేక ముట్టని ఆకు అనేది తినిపిస్తే మొత్తము బయటకు వచ్చేసి స్టమక్ అంతా క్లీన్ అయ్యేదన్నమాట. అట్లా కొన్ని ఆకులు ఉంటాయి అడవుల్లో. సో అవన్నీ ఊర్లలో యూజ్ చేసిండ్రు ఒకప్పుడు. అయితే ఆ మేక ముట్టని ఆకును మనము తినే కెపాసిటీ మనం తెచ్చుకుంటే, ఒక ఆకును తిని ఆ వామిటింగ్స్ లేకుండా మనం ఉండగలిగితే ఏమవుతుందంటే ఈరోజు మా ఫ్రెండ్ కాల్ చేసి చెప్తున్నాను అనమాట. దానికి సంబంధించి ఆ మేక ముట్టని ఆకు మనం తినే కెపాసిటీ తెచ్చుకుంటే అప్పుడప్పుడు తిన్నాం అనుకోండి, తిన్నాక వామిటింగ్ సెన్సేషన్ రాలేదు, వామిటింగ్స్ కాలేవు అనుకుంటే ఏమవుతుందంటే నువ్వు పాము గరిచిన, తేలు గరిచిన ఎలాంటి పాయిజన్ కూడా మనల్ని ఏం చేయదంట. అంత పవర్ఫుల్ అంట అది. సో
అట్లున్నాయి మన న్యాచురల్గా మన అడవులలో పెరిగే వాటి పవర్ అంతా ఉంటుందంట. సో అదనమాట విషయము. ఇదంతా విషయాల తర్వాత కానీ తిప్ప తీగ తినండి, ఓకేనా? అండ్ మా స్టాఫ్కు ఏమేం చేస్తున్నా, వాళ్ళతో ఎట్లాంటి ప్రికాషన్స్ తీసుకుంటున్నా ఈ పాండమిక్ టైంలో, ఎవ్రీడే అందరూ వస్తున్నారు, అందరు వర్క్ చేస్తున్నారు, రాగానే ఏం చేస్తున్నాము అనేది నేను ఒక చిన్న వీడియో తీసి వీలైతే నేను పోస్ట్ చేస్తాను, సరేనా? ఇదనమాట విషయం. మొత్తం మీద ఈవినింగ్ వాక్ ఇట్లా పనికొచ్చింది నాకు. థ్యాంక్ యూ సో మచ్. ఈ వీడియో కనుక నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్ ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ. అండ్ సబ్స్క్రైబ్ చేసి ఒక మంచి కామెంట్ పెట్టడం మర్చిపోకండి. బ్యూటిఫుల్ శారీ తీసుకోవడం అంతకంటే మర్చిపోకండి, ఓకేనా? బాయ్. ఇది లాగాల నా కూతురుకు నేర్పియాలి, చిన్నికి నేర్పియాలి నేను. అబ్బా దుసురుదీగతోటి షిబ్బెల్లుడు నేర్పియాలి. బాబా